హలో! నమస్తే. నేను మీ మల్లవారి పిల్ల. ఈరోజు వ్లాగ్ వచ్చేసి 2 డేస్ వీడియో పెట్టేసాననమాట. అండ్ ఈ వీడియో వచ్చేసి ఇప్పుడు రామేశ్వరంలో డే 2. 2 నైట్స్ స్టే చేసాము. అండ్ నెక్స్ట్ డే మార్నింగ్ వచ్చేసి ఇంకా రామేశ్వరం నుంచి మదురై వెళ్ళిపోయాము మేము. ఇదొచ్చేసి నేను రూమ్ లాస్ట్ వీడియోలో చూపించలేదు కదా! ఈ వీడియోలో చూసేయండి. ఇలా రూమ్ చాలా అంటే చాలా బావుంది రూమ్ అయితే మాత్రం. ఇక్కడొచ్చేసి పెద్ద బాబాయ్ బర్త్‌డే అనమాట. గ్రీన్ కలర్ షర్ట్ వేసుకున్నారు కదా! అతని బర్త్‌డే అనమాట. సో దట్ కేక్ కటింగ్స్ అన్నవి నార్మలే కదా! ఇంకా కేక్ కటింగ్ ఇవన్నీ చేపిచ్చి, బ్రేక్‌ఫాస్ట్ చేసి ఇంక మేము అక్కడ మదురై స్టార్ట్ అయిపోయాము. ఫస్ట్ అందరం కొన్ని ఫోటోస్, వీడియోస్ ఇవన్నీ తీసుకొని తర్వాత ఇంకా కేక్ కటింగ్ చేసేసాము. ఇంకా ట్రిప్ వీడియోస్‌లో ఇంకా ఇదే లాస్ట్ వీడియో అనమాట. ఇంకా వీడియోస్ అన్నవి ట్రిప్‌వి ఇంకేమీ లేవు అయిపోయాయి. ఇంకా వీడియో కంటిన్యూ అవుతది. చూసేయండి. బాగున్నాయి. ఇవే బాగున్నాయి. అండ్ ఇంకా సెలబ్రేషన్స్ ఇవన్నీ అయిపోయిన తర్వాత కేక్ కటింగ్ అయిపోయింది. అతనొచ్చేసి మా టూర్ గైడ్ అనమాట. ఇలా లాస్ట్ వీడియోలో కనిపిచ్చారు. ఇప్పటివరకు ఏ వీడియోలో కనిపించలేదనుకుంటా. అతనే మా టూర్ గైడ్. ఇది అయిపోయిన తర్వాత సెలబ్రేషన్ అయిపోయిన తర్వాత రామేశ్వరం నుంచి ఏదో ఒక పాయింట్ వరకు ఒక బసెస్ పెట్టారనమాట. దాని తర్వాత మాకు ముందొచ్చిన బసెస్ ఉన్నాయి కదా! ఆ బసెస్ వచ్చాయి. ఆ బసెస్‌తో ఇక్కడొచ్చేసి పంబన్ బ్రిడ్జ్‌కి వచ్చాము. మాక్సిమం అందరికీ తెలిసే ఉంటది పంబన్ బ్రిడ్జ్. ఇదొచ్చేసి రైల్వే బ్రిడ్జ్ అనమాట. దీనికి ఇలా చూసే కన్నా ట్రైన్ మీద వెళ్లి చూస్తే బావుంటదంట. మా అన్నయ్యోళ్ళు అలాగే ప్లాన్ ఏసుకున్నారు గానీ టైమింగ్ సెట్ అవ్వక ఇంకా నార్మల్‌గా మాతో బస్ మీదొచ్చేసారు. ఇటు సైడ్ వచ్చేసి ఏదో ఒక ఐలాండ్‌లా అనిపిచ్చింది. నాకైతే చాలా నచ్చింది. అక్కడొక బ్రిడ్జ్ ఉంటది. అది పెద్ద పెద్ద షిప్స్ ఇవన్నీ వస్తాయి కదా! అప్పుడు వచ్చేసి ఆ బ్రిడ్జ్ అన్నది ఓపెన్ అవుతదంట. మీకు ఆ బ్రిడ్జ్‌ని చూపిస్తాను కొంచెం ముందుకు వెళ్ళిన తర్వాత. మాతో ఇంకో బస్ వాళ్ళు కూడా వచ్చారు కదా! వాళ్ళొచ్చేసి నిన్నే వాళ్ళు రిటర్న్ అయిపోయారనమాట. మేము ఇంకొక 1 డే ఎక్స్‌ట్రా చేపిచ్చుకున్నాము. ఈ రిజర్వేషన్ ఇవన్నీని. ఎందుకంటే వాళ్ళు వెళ్ళినవి ఎర్లీ మార్నింగ్ 3కి ట్రైన్ అండ్ రిటర్న్ 12 అలా అయిపోతుంది. మాకు ఆ టైమింగ్ సెట్ అవ్వక మేమింకా మాకు అయ్యే టైమ్స్‌లోనే మేము చేపిచ్చుకున్నాము. అండ్ ఇదొచ్చేసి బ్రిడ్జ్. మీకు కనిపిస్తుంది గదా! ఇక్కడే పెద్ద పెద్ద షిప్స్ వస్తే ఆ బ్రిడ్జ్ వచ్చేసి ఓపెన్ అవుతదంట. మళ్ళీ వెళ్ళిపోయిన తర్వాత క్లోజ్ అయిపోద్ది. అది మేము వెళ్ళేటప్పుడు ఓపెన్ అయితే బావున్ను అని అనుకున్నాం. బట్ మనం అనుకుంటే అయిపోదు కదా! ఇంకా ఇక్కడ ఫోటోస్, వీడియోస్ ఇవన్నీ తీసుకొని ఇంకా డైరెక్ట్‌గా మదురై. మదురై కాదు మధ్యలో ఈ పంబన్ బ్రిడ్జ్ తర్వాత అబ్దుల్ కలాం మెమోరియల్‌కి వెళ్ళాము. అక్కడ మొబైల్స్ అసల అలౌ చేయలేదు. స్టార్టింగ్‌లోనే తీసుకున్నారని చెప్పి మేము బస్‌లోనే వదిలేసాము. ఇంకా నాకసలు అది ఎంట్రన్స్ కూడా వీడియో తీయడానికి అవ్వలేదు. ఇంకా బస్‌లో ఉన్నాయి కదా! అందుకని ఇంకా తీయలేదు. బట్ చాలా ఇన్ఫర్మేషన్ ఉంది. ఎవరైనా వెళ్ళాలనుకుంటే వెళ్ళండి అబ్దుల్ కలాంది. అండ్ అదయిపోయిన తర్వాత మధ్యలో లంచ్ కోసం ఆపారు. అప్పుడు బస్సు ఏదో రిపేర్ వచ్చిందని చెప్పి ఒక 1 ½ అవర్, 2 అవర్స్ అక్కడ అలా టైం వేస్ట్ అయిపోయింది ఆ రోజు. దానివల్ల మాకు మదురై టెంపుల్ దగ్గర కొంచెం టైం వేస్ట్ అంటే టైం సరిపోలేదు దర్శనంకి. ఎందుకంటే మేము మళ్ళీ రిటర్న్ మదురై దర్శనం అయిపోయిన తర్వాత మేము ట్రైన్ ఎక్కాలి. నైట్ 10కి అనుకుంటా ట్రైన్. అండ్ ఇక్కడ ఎక్కువ గోల్డ్ షాప్సే ఉన్నాయి. మధుర మీనాక్షి టెంపుల్ దగ్గర. అక్కడ ఆ దేవతది బావుంది కదా! అని చెప్పి వీడియో అన్నది తీశాను. అండ్ మేము వెళ్ళే వేలో కూడా చాలానే స్ట్రీట్ షాపింగ్స్ ఇవన్నీ ఉన్నాయి. మొత్తం స్ట్రీట్ షాపింగే ఉంది. టైం ఉంటే జస్ట్ నార్మల్‌గా చూద్దామనైనా అనుకున్నాం. కానీ అస్సలు టైం లేదు. వెళ్ళేటప్పుడైతే
ఫాస్ట్‌గా వెళ్ళామంటే మాకే తెలీదు. ఈ టెంపుల్‌కి డ్రెస్ రిస్ట్రిక్షన్స్ అంటూ కంప్లీట్ డ్రెస్ అన్నదుండాలి. అది మీరు జీన్ వేసుకొనెళ్ళినా పర్లేదు, లేదా ఫ్రాక్ వేసుకొని కింద లెగ్గింగ్ వేసుకున్నా పర్లేదు. బట్ కంప్లీట్ డ్రెస్ అన్నదుండాలి. ఇలా శారీయే ఉండాలి, చుడిదారే ఉండాలనేం లేదు. అబ్బాయిలకైతే తెలిసిందే కదా! షర్ట్ అనేది ఉండకూడదు. అండ్ ఇక్కడ మనం ఏ ద్వారం నుంచి దర్శనంకైతే వెళ్తామో, ఆ ద్వారం నుంచే రావాలంట రిటర్న్ కూడా. వేరే ద్వారం నుంచి అంటే మాకక్కడ అలా చెప్పారు. అందుకని మేము ఏ ద్వారం నుంచి వెళ్ళామో, ఆ ద్వారం నుంచే వచ్చాము. మేము ఈస్ట్ ద్వారం నుంచి వెళ్ళినట్టున్నాం. అక్కడ చూసారు కదా రష్. రష్ అంటే అక్కడ లాకర్స్‌ది కూడా అక్కడే ఉండటం వల్ల దర్శనంకి, దీనికి ఫుల్ రష్ అయిపోయేది. అండ్ ఇక్కడొచ్చేసి ఈ టికెటొచ్చేసి రూ. 100 అనమాట. ఫ్రీ దర్శనం అంటూ ఏం లేనట్టుంది ఈ టెంపుల్‌లో. టికెటొచ్చేసి 100, 50 కూడా ఉంది. బట్ 50, లైన్ ఒక్కటే. ఒక దాంట్లోనే పంపిస్తున్నారు. ఇక్కడ చాలా అంటే చాలా ఎక్కువ టైం పట్టేసింది మాకు దర్శనంకి. అండ్ మేమందరం ఒక దగ్గరున్నాం. ఒక 3, 4 ఫ్యామిలీస్ వేరే దగ్గరున్నారనమాట. వాళ్ళకి వేరే లైన్ సైడ్ తిప్పేశారు. దానివల్ల వాళ్ళింకా ట్రైన్ ఒక 10-15 మినిట్స్‌లో స్టార్ట్ అయిపోద్దనగా వాళ్ళొచ్చారు దర్శనం అయ్యి. మేము ఒక 1 అవర్ ముందే మేము దర్శనం చేసుకున్నాము. ఫస్ట్ మధుర మీనాక్షి టెంపుల్ అయిన తర్వాత ఈశ్వరుడు టెంపుల్ కూడా ఉంటది లోపటే. దానికి కూడా ఒక అయిపోద్దనుకున్నాం గానీ, దానికి కూడా ఒక హాఫ్ అన్ అవర్ టైం పట్టింది. అండ్ దాని తర్వాత లోపటే గోల్డెన్ టెంపుల్ ఉంది. ఇంకా 1000 పిల్లర్స్ టెంపుల్ కూడా ఉంది. మాకు టైం లేదసలు చూడడానికి. ఇంకా దర్శనం అయిపోయిన తర్వాత ఇంకా రైల్వే స్టేషన్‌కొచ్చేసాము. ఇప్పుడు మదురై టు చెన్నై అనమాట. నెక్స్ట్ డే చెన్నైలో స్టే చేసాము 1 డే. నెక్స్ట్ డే కూడా ట్రైన్ ఈవినింగ్ 7 అలా ఆ టైంకి. మార్నింగ్ 5:30కి అనుకుంటా చెన్నైలో దిగుతాము. ఇక్కడొచ్చేసి ఆంటీ వాళ్ళ మ్యారేజ్ డే మాట ఎల్లుండి. అందుకని చెప్పి మెహందీ పెట్టమంటే ఆంటీకి పెట్టేసాను. అండ్ దీని తర్వాత నెక్స్ట్ డే వ్లాగ్ ఇక్కడి నుంచి. ఇదొచ్చేసి ఎర్లీ మార్నింగ్ 5:30కి ట్రైన్ దిగేసి మేమింకా క అక్కడ వెయిటింగ్ హాల్స్ ఉంటాయి కదా! అందులోనే ఇంకా ఫ్రెష్ అప్ అయిపోయాము. ఫ్రెష్ అప్ అయిపోయి రెడీ అయిపోయిన తర్వాత ఇప్పుడు మెట్రో స్టేషన్‌కి వచ్చేసాము. మేము కొంతమంది మెట్రో స్టేషన్‌కొచ్చాం. మిగతా వాళ్ళందరూను లగేజ్ పెట్టడానికి వెళ్లారనమాట. అంటే మేము ఇప్పుడు వెళ్ళేటప్పుడు ఎక్కడైతే స్టేషన్‌లో ఎక్కుతామో ఆ స్టేషన్‌కి వెళ్లి లాకర్‌లో పెట్టేశారనమాట లగేజ్ అంతా. ఎందుకంటే ఈవినింగ్ తిరిగొచ్చేసరికి ఇంకా కంగారుగా ఉండకుండా ఆ స్టేషన్‌లో ఉంటే బేగా మనం తీసుకొని వెళ్ళిపోవచ్చు కదా! అని చెప్పి. అండ్ ఇక్కడ మేము ఫస్ట్ స్టార్ట్ అయిపోయాము. ఇంకా వాళ్ళొచ్చేసరికి ఎందుకు వెయిట్ చేయడం, టైం వేస్ట్ అయిపోద్ది కదా! అని చెప్పి. అండ్ ఆ రోజొచ్చేసి సాయంటి అండ్ పెద్ద బాబాయ్ వాళ్ళ మ్యారేజ్ డే. పెద్ద బాబాయ్ బర్త్‌డే ముందు రోజు అండ్ నెక్స్ట్ డే మ్యారేజ్ డే అనమాట వాళ్ళది. అండ్ ఆ రోజు సెలబ్రేషన్స్ కూడా అయ్యాయి. నేనది కూడా వీడియో యాడ్ చేస్తాను. ఇప్పుడు మెట్రో ఒక 5 మినిట్స్‌లో ఒచ్చేసింది. ఎక్కేసిన తర్వాత ఇప్పుడు మేము మురుగన్ టెంపుల్‌కి వెళ్తున్నామనమాట. మెట్రో స్టేషన్ దిగిన తర్వాత ఒక 5-10 మినిట్స్ వాక్ అనమాట. ఆళ్ళు చూడండి మెట్రోలో అంబ్రెల్లా వేసుకొని కూర్చున్నారు. అందుకే నవ్వేసుకుంటున్నారు. వాళ్ళకి తెలియకుండా నేనింక వీడియో అనేది తీసేసాను. ఇప్పుడొచ్చేసాం మురుగన్ టెంపుల్‌కి. అండ్ ఇక్కడ మేము ఇడియప్పం ట్రై చేసామనమాట. ఇక్కడే దొరికింది మాకు ఇడియప్పం. బావుంది ఇడియప్పం. అంటే వాళ్ళు కొబ్బరి పాలతో ఇవ్వట్లేదు. కొబ్బరి చట్నీతో ఇస్తున్నారనమాట. కొబ్బరి పాలతో ఇస్తే అది కూడా టేస్ట్ బావుంటదంట. అండ్ ఇక్కడొచ్చేసి ఏదో ఊరేగింపు అవుతుందనమాట. మేము వెళ్ళిన టైంకి అక్కడ. కొంతసేపు అక్కడ చూసేసి ఇంకా లోపటికి వెళ్ళిపోయాం దర్శనంకి. అండ్ ఈ మురుగన్ టెంపుల్‌లో మెయిన్ సుబ్రహ్మణ్య స్వామి అనమాట. దాని తర్వాతే బోలెడు టెంపుల్స్ ఉన్నాయి. చాలా అంటే ఒక 10-15 టెంపుల్స్ ఉంటాయేమో లోపటే. అన్ని టెంపుల్స్ ఉన్నాయి. అండ్ ఇక్కడ కూడా చాలా రష్‌గా ఉంది. బట్ పర్లేదు బేనే దర్శనం అయిపోయింది. అండ్ ఇక్కడి నుంచి ఇప్పుడు టీ నగర్ వెళ్దామని మేము ప్లానేసుకున్నామనమాట. అంటే శరవణ స్టోర్స్‌కి అండ్ టీ నగర్ స్ట్రీట్ షాపింగ్ ఉంటది కదా! దానికి వెళ్దామని మేమనుకున్నాము. ఆ టెంపుల్ దర్శనం అయిపోయిన తర్వాత ఇప్పుడు బుహారీ హోటల్‌కొచ్చాము చెన్నైలో. ఈరోజొచ్చేసి సాయంటి వాళ్ళ మ్యారేజ్ డే కదా! వాళ్ళు పార్టీ ఇచ్చారనమాట రెస్టారెంట్‌లో. చెన్నైలో ఎండలైతే బీభత్సంగా ఉన్నాయి. చాలా అంటే చాలా ఎక్కువున్నాయి. మీరు ఒక్కొక్కళ్ళ ఫేసులు చూస్తేనే అర్థమైపోద్ది. ఆ ఎండకి ఒక్కొక్కళ్ళు ఎలా అయిపోయారో. ఇంకా రెస్టారెంట్‌కొచ్చేసి కొంచెం ఫుడ్ ఇవన్నీ తినేసిన తర్వాత అండ్ ఇంకొకటి ఈరోజు పెద్ద బాబాయిల మ్యారేజ్ డే కదా! ఈ వీడియోలో. అండ్ నెక్స్ట్ డే వచ్చేసి బాతాంటీ వాళ్ళ మ్యారేజ్ డే అనమాట. సో దట్ వాళ్ళు ఇంకా వీళ్ళు కలిపి
పార్టీ అన్నది ఇచ్చేసారు ఆ రోజు. ఎందుకంటే నెక్స్ట్ డే ఇంకా మేము దిగిపోతాం కదా! మార్నింగ్ 10:30, 11 ఆ టైంకి. ఇంకా అప్పుడు ఇవ్వటానికి అవ్వదని చెప్పి ముందు రోజే వీళ్ళు కూడా ఇచ్చేసారు. కేక్ కటింగ్ కూడా వాళ్ళు వీళ్ళు కలిపి చేసేసారు. అదంతా కూడా నేను పెడతాను వీడియోలో. దీని తర్వాత కంటిన్యూషన్ ఒస్తది. ఇక్కడ వచ్చేసి ఇది ఓన్లీ మా బస్ వాళ్ళే. ఎందుకంటే ముందు బస్ వాళ్ళు వెళ్ళిపోయారని జెప్పాను కదా! ఇంకా ఈ రోజుతో ఇంక ట్రిప్ వీడియోస్ అన్నవే రావు. ఎందుకంటే ఇంక అయిపోయాయి అన్నీని. ట్రిప్ కూడా అయింది. కొన్నిట్ల దగ్గర టైమింగ్ అటు ఇటు అయ్యేది. బట్ ట్రిప్‌లో అంటే ఇంత 70 మెంబర్స్ వెళ్ళామంటే అటు ఇటు అవుతాయి కదా! బట్ మాక్సిమం అన్ని ప్లేసెస్ కవర్ చేశాము. అంటే వాళ్ళు చెప్పిన ప్లేసెస్ అన్నీ మాక్సిమం చూపిచ్చారు. కొన్ని అంటే టైం సెట్ అవ్వక అవి చూపించడానికి అవ్వలేదు. ఇప్పుడు ప్రెజెంట్ కేరళ చాలా అంటే చాలా మంది వెళ్తున్నారు. ఎందుకు ఇంత సడెన్‌గా అంతమంది వెళ్తున్నారో మాకు అర్థం అవ్వలేదు. బట్ బావుంది కేరళ ట్రిప్ అంతా. మేమందరం ఎంజాయ్ చేశాము కేరళ ట్రిప్‌లోని. ఇప్పుడొచ్చేసి మ్యారేజ్ డే సెలబ్రేషన్ అన్నది కేక్ కటింగ్ ఫస్ట్ ఫోటోస్ అన్నీ అయిన తర్వాత ఇంక సెలబ్రేషన్ అనేది స్టార్ట్ అవుద్ది. ఇంక వీడియో కంటిన్యూ చేసేయండి. పెద్దవాళ్ళు కొంచెం దగ్గర రండి. వెలిగించరా. హ్యాపీ వెడ్డింగ్ యానివర్సరీ. రత్సాస్ మ్యారేజ్ డే. చూసారుగా సెలబ్రేషన్ అంతా ఎలా అయిందో. సెలబ్రేషన్ ఇవన్నీ అయిపోయిన తర్వాత మేము కొంతమంది సరవణ స్టోర్స్‌కి వెళ్ళిపోయాం. ఇంకా పిల్లలు, ఇంకా బాబాయ్ వీళ్ళందరూ వచ్చేసి ఏదో గేమింగ్ దగ్గరకో ఎక్కడికో వెళ్లారనమాట. ఎక్కడికి వెళ్లారో మాకు కరెక్ట్‌గా తెలీదు. మేము శరవణ స్టోర్స్ కొన్ని చూసుకొనొచ్చేసి ఇంకా ఇలా టీ నగర్ దగ్గర స్ట్రీట్ షాపింగ్ చాలా అంటే చాలా ఎక్కువుంది. బావున్నాయి కూడా అన్నీ. మాకు టైం లేదసలు చూడ్డానికి. నేను కూడా కంప్లీట్ వీడియో అంటూ ఏం తీయలేదు. ఎందుకంటే నా మొబైల్‌లో కూడా ఛార్జింగ్ లేదు. స్పేస్ కూడా లేదు. ఎందుకంటే 12 డేస్ వీడియోస్ అంటే ఎక్కడ సరిపోతాయి మొబైల్‌లో. కొన్ని పెన్ డ్రైవ్‌లోకి ఎక్కిచ్చాను. అలాగా మేనేజ్ చేసుకుంటూ వచ్చాను. ఇంకా స్ట్రీట్ షాపింగ్ అంటూ ఏం కంప్లీట్ వీడియో ఏం తీయలేదు. జస్ట్ నార్మల్‌గా అలా తీసేసాము. ఈ షాప్‌లో స్లిప్పర్స్ అయితే చాలా అంటే చాలా బాగున్నాయి. ఇదొచ్చేసి లోకల్ ట్రైన్స్‌కి స్టేషన్ పక్కనే దగ్గరలోనే అనమాట ఈ స్టోర్. నేను ఫస్ట్ టైమ్ వచ్చాను టీ నగర్ బజార్‌కి. సరవణ స్టోర్స్ వాటిలో షాపింగ్ ఇవన్నీ కూడా బావున్నాయి. స్ట్రీట్ షాపింగ్ షాపింగ్ మాల్స్ ఇంకా పక్క పక్కనే అనమాట. ఇంకా లోకల్ ట్రైన్ ఎక్కేసి మేమొచ్చేసాము. లోకల్ ట్రైన్ దిగిపోయిన తర్వాత ఇక్కడ మేము వెళ్ళవలసిన స్టేషన్‌కి చెన్నై రైల్వే స్టేషన్‌కి వచ్చేసాము. ఎందుకంటే ఓన్లీ మేమే ఇప్పుడు లగేజ్ అంతా పట్టుకు వెళ్ళాలి. ఎందుకంటే మిగతా వాళ్ళందరూ వేరే దగ్గరున్నారు. వాళ్ళింకా రావడానికి ఇంకో హాఫ్ అన్ అవర్ ఎంతో పడతదంట. బట్ ట్రైన్ ఇంకో 1 అవర్‌లో ఉందనమాట. రైల్వే స్టేషన్ కూడా చాలా బావుంది. చాలా పెద్దది కూడా. మేమిప్పుడు లాకర్‌లో పెట్టాం కదా! ఈ బ్యాగ్స్ అన్నీని. మనం లాకర్‌లో పెట్టాలంటే కంపల్సరీగా దానికి కీ అన్నది వేసుండాలంట. లాకర్ నుంచి తీసుకున్న తర్వాత ఇంకా ట్రైన్ అన్నది ఎక్కేసాం. నైట్ వీడియో అంటూ ఏం తీయలేదు. ఇదొచ్చేసి మార్నింగ్ అందరూ వెళ్ళిపోయేటప్పుడు జస్ట్ నార్మల్ వీడియో తీసాము. వీళ్ళొచ్చేసి అనకాపల్లిలో దిగారు. మేమొచ్చేసి వైజాగ్ రైల్వే స్టేషన్‌లో దిగాలి కదా! దువ్వాడ స్టాప్ లేదు. అందుకని కంచరపాలెం దగ్గర ఆపారనమాట. కంచరపాలెంలో మేమింక దిగిపోయాము. మీకు ఈ వీడియో ఎలా అనిపించిందో కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. మేము చేసే సందడి, మా హడావిడి, మా ట్రెడిషన్స్ ఇవన్నీ మీకు నచ్చినట్టయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. ఎలా ఉందో కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. ఇంకా చాలానే మంచి వీడియోస్‌తోని మేము ముందుకొస్తా. థాంక్ యూ ఫర్ వాచింగ్. బాయ్.